그들보다 가지지 못한 어려운 친구들이 많습니다. 지금도 힘들어하고 있을 그 친구들을 위해 이 노래를 부릅니다. 힘내라 얘들아. 왜 이렇게 사는 게 힘들기만 한지 누가 인생이 아름답다고 말한 건지 태어났을 때부터 삶이 내게 준 건 끝없이 이겨내야 했던 고난들뿐인 것. 그럴 때마다 나는 거울 속에 나에게 물어봤지 뭘 잘못했지 도대체 내가 뭘 잘못했길래 내게만 이래 달라질 것 같지 않아 내일 또 모레. 하지만 그러면 안돼 어디서 소음 소리 나더니 놈이었네. 아차, 불쌍하네. 불평한 세상이 주는 대로 그저 받기만 하면 모든 것은 그대로 싸울 생각 저지른 명예 굴복하고 마챈가 세상 앞에 고개 숙이지 오전 마라 5시. 짖지 마라 그리고 우릴 봐라